ఆ అంటే తలకట్టు, ఆ అంటే దీర్ఘం, ఈ అంటే గుడి, ఈ అంటే గుడి దీర్ఘం, ఊ అంటే కొమ్ము, ఊ అంటే కొమ్ము దీర్ఘం, రు అంటే రుత్వం, రు అంటే రుతన దీర్ఘం, ఏ అంటే ఏత్వం, ఏ అంటే ఏతన దీర్ఘం, ఐ అంటే ఐత్వం, ఐ అంటే ఐత్వం, ఓ అంటే ఓత్వం, ఓ అంటే ఓత్వన దీర్ఘం, ఔ అంటే ఔత్వం, అం అంటే సున్నా, విసర్గ అంటే అహా,